ޅަސްމާދަރިޔާ ހަބާ، ތަސްތައް ކިޔާ ގިނަ ޢިލްމުވާ، ކަސްވެރިޔާ ދެރަ މައިބަފާ، ބަސް ނުއެހި ދަރިޔަކަށްވާ، ގަސްތު ހުރި ވަރުދު ދޭވަރުގެ، ވަސް ނުގެހޭ ސުވަރުގެ. އިސް ރަށްވެހިންނަކީ އެމީހުންގެ ކޮންމެ ވާހަކައެއްގަ އެތައް ޢިބްރަތްތެރި ފިލާވަޅުތަކެއް އެކުލެވިގެންވާ ބައެއް. ދިރިއުޅުމުގެ ކަންކަން ދަތި އުނދަގުލާއެކުވެސް އެބޭފުޅުން ކާމިޔާބުކުރެއްވީ ނުހަނު ކެތްތެރިކަމާ ގަދަ ހިތްވަރާއެކު. މިފަދަ އެއްބޭފުޅަކީ ހދ. ކުރިނބީ އިރަމާގޭ އާދަމް ޢަބްދުﷲ. މަސްވެރިކަމުގަ އާދަމްބެ މި ހަމަ އަމިއްލަ ކިރިޔާސް އުޅެން ހެދިއްސުރެ މަހަށް ގޮސް އުޅުނު މީހެއް. ދެން މަސް ކައްކާ ކަނބަރެއް ނޯންނާނެ. ދެން ދުންކަރި ސީޓުން ލައިގެން އުޅޭނީ. އަންނަންވީމާ މަސް ކައްކާނެ، ރަށަށް އަލިފާން ނުފެންނަ ވަރަށް އުނދަގޫ އަލިފާން ނިވާލާނެ. ދެން އެކަހަލަ ގޮތަކަށް އުޅެނީ. ދެން އަސް އެ މަސް ބަހާއިރުގަ ކާޑުގެ މުދިން މީހާ އަޅާނެ ބައެއް، ކަތީބަށް އަޅާނެ ބައެއް، ކުޑަ ކަތީބަށް އަޅާނެ ބައިފަޅިއެއް. އެ ކާޑުގެ އަޅާނެ ގޮވިބެ ކިޔާ ބައެއް. އެގޮތަށް އޭރު މަސް ބަހާސް އުޅުނީ. ދިޔަ ދޯނީގަ ދެން ގޮސް ހަލަ ފަރުފަރަށް ގޮސްގެން ދާލާން ވެގެން ދަނޑި ދިގު ތަންތަނަށް ވިއްޔާ ދަނޑީގަ ދަނޑި ބަނދެގެން ދެ ދަނޑި ބަނދެގެން އެ ދަނޑި ލެނބޭތީ އަޑިއަށް ނުގެންދެވިގެން މެދުގަ ދަނޑި ބަނދެގެން ހެން ކޮއްޕައިގެން ފުލުމާރު ޖަހާ ފާތުކޮޅުގަ އިނދެގެން މީހަކު މާރަށް ދަމައިގެން އެގޮތަށް މަހަށް ގޮސް އުޅުނީ އެ ޒަމާނުގަ. ދެން ރޭގަނޑަށް ދުވާލު ފަލި ޖަހައިގެން ރަށަށް އަސް އުޅުނީ. ހިނދިއްޖެ ފަލި ޖަހަން ޖެހޭނެ ހުއްޓާނުލާ. އޭރު ކުރާ ކަންތަކީ ރުން އެރުން، 20 ރައިވެރިން ރުން އަރާނެ. ދެން އާދަމްބެސް ރުން އެރި މީހުންގެ ތެރޭގަ ހިމެނޭ މީހެއް މި. 20 ރައިވެރިން ރުން އަރާނެ. ދަރުގަނޑެއް ނުލިބޭ ކައްކަން ރާ ނުކެކިގެން އުޅެން ޖެހޭނެ. ދުނުގަ ފަން ޖައްސައިގެން އަނެއްކަމެއް ކޮށްގެން ފަން ހޯދާ އެކަހަލަ ގޮތަކަށް ރާ ކައްކާ އުޅޭނެ. އާދަމްބެ ނުކުރެވޭ ކަމެއް އޭރަކު ނުހުރޭ. އެނދުމާ ތަންތަނަށް އަޑިއަށް ދާން ވެސް އަޑިއަށް ގޮސް ހޮރުހޮރުގަ ހުންނަ ބޯދި ނަގަން ވެގެން އެތަންތަނަށް ފަން ޖަހާ، އެނދުމާ ނިމުނު އެ ފަން ނަގާ. އެ ހުރިހާ ކަމެއް ކޮށް ހަދައިގެން އުޅުނީ. މަސް އަރާ ރިޔާ ބަންނަ ވެއްޖެސް ކުނބަށް އެރޭ މީހަކީ އާދަމްބެ. އާދަމްބެ އޮންނާނެ ކުނބުގަ މަސް ބާނާ ނިމޭދެން ވެސް. އުމުރުން 90 އަހަރުން މައްޗަށް ގޮސްފަވާ އާދަމްބެގެ ހީވާގިކަމާ ހިތްވަރުގަދަކަމުގެ ވާހަކަޔަކީ މިއަދުގެ ޒުވާނުންނަށް ހުރި އަގުހުރި ނަސޭހަތްތަކެއް. ތަޅުދަނޑި ފުޅެއް ސުވަރުގެ އަޅުވެތިކަމުން އަޅާށޭ. ކަޅުވެހިން ނުދަނީސް ވެގެން ވަޅު ނުލަނީސް މަރުވެގެން. ވަގުތާ ހާލަތާ ގުޅިގެން ކުރަންޖެހުނު ކޮންމެ ކަމެއް ފަސްނުޖެހި ކުރަން ކެރުމަކީ އާދަމްބެގެ އެންމެ ފާހަގަކޮށްލެވޭ އެއް ސިފަ. އެއީ އާދަމްބެގެ ކާމިޔާބީގެ އެންމެ ބޮޑު ސިއްރުކަމަށް ދެންނެވުން ދޮގަކަށް ނުވާނެ.